K3GT 나이트 드라이브 야간 시승 중입니다. 그런데 차에서 이상한 소리가 좀 들리는 것 같습니다. 이 영상이 녹화가 될지는 모르겠지만 이게 사운드 제너레이터가 달린 모델인데 뭔가 저속 구간에서 RPM이 올라갈 때 사운드가 좀 이질감이 있고 이상한 떨리는 소리가 나는 것 같습니다. RPM이 올라가면 좀 괜찮은 소리가 나는 것 같습니다. 근데 저속 구간에서 소리가 많이 이질감이 있어요. 다시 한번 들어보시겠습니다. 자, 저 RPM 구간에서 뭔가 이건 분명히 가솔린 터보 차인데 디젤 차인 것 같은 소리가 나고 있습니다. 이게 벨로스터 N 차량에도 장착되어 있는데요, 벨로스터 N들도 이런 문제가 있어서 사업소에 집어넣고 했는데 아직 문제가 해결되지 않은 것으로 알고 있습니다. 그래서 이게 좀 거슬리는 차주분들은 배선을 제거하고 다니신다고 하더라고요. 이게 지금 스포츠 모드에서는 상태가 더 심각한데 다시 한번 들어보시죠. 들리십니까? 자, 다시 한번 2000rpm 조금 넘어갈 때 납니다. 소리가 나시죠? 이게 제가 예민한 것도 있는데 이건 누가 들어봐도 차가 달구지 같은 느낌이 나게 하는 소리인 것 같아요. 이게 뭔가 멀쩡한 차에서 날 것 같은 소리가 아닌 느낌이랄까요? 하지만 이게 RPM이 높아지면 좀 얘기가 달라지는 것 같아요. RPM이 높아지면 확실히 뭔가 스포츠성을 띠는 느낌이 납니다. 한번 들어보시죠. 하지만 저는 제 스타일은 아닌 것 같네요. 좀 너무 게임 속에서 나는 사운드 같습니다. 이 소리를 끌 수 있는 방법이 있는지 한번 확인을 해보려고 했는데 어떠한 설정에도 그거를 끌 수 있는 게 없어요. 자, 여기도 보시면 ESG라는 게 없죠. 대기화면 시스템 정보, 그리고 사운드에 있을 거라고 생각해서 사운드도 들어가 봤는데 사운드는 이런 것밖에 안 나와 없습니다. 여기 어디에도 이 ESG를 끌 수 있는 설정이 없어요. 그래서 제가 기아 자동차에 또 전화 문의를 해봤습니다. 문의했던 배기 사운드 관련해서는 임의적으로 끄는 방법은 써있진 않으시고요. 그 드라이브 모드에서 에코 모드로 했을 경우에는 그 배기 사운드가 자동으로 이제 음량이 없고요. 네. 컴포트 모드의 경우에 중간 수준의 음량이 되시고 스포츠 모드에서는 최대 음량이 확인되실 겁니다. 따로 임의적으로 지금 끄는 방법은 나와 있지는 않습니다, 고객님. 아, 기능이 있는데 끄는 방법이 없다고요? 네, 그렇습니다. 에코 모드로 네. 주행을 하시면 이제 꺼진다고 보시면 됩니다, 고객님. 근데 스포츠 모드로 놓고 그걸 안 듣고 싶은 사람은 그런 방법이 없다는 거네요. 네, 현재로서는 저희가 확인했을 때 네. 관련해서는 고객님께서 임의적으로 끌 수 있는 방법은 없습니다. 이거 상담원이 말씀하시는 얘기가 엄청 웃기죠. 끄는 방법이 없는 데다가 에코 모드로 해놓고 다니면 된다니. 지금 제가 에코 모드로 해놓고 다니고 있는데, 자 보시면 에코 모드에서는 차도 잘 안 나가는 데다가 밟아도 그런 소리가 안 나긴 안 납니다. 에코 모드를 해서 이 소리를 안 나게 해야 한다? 이 뭔 개소리야! 좀 이상하죠. 가끔 좀 더 치고 나가고 싶고, 심지어 핸들의 무게가 스포츠 모드일 때 가장 무겁고 이제 주행 안정감이 뛰어나지는데 에코 모드로 하면 지금 핸들도 엄청 가벼워요. 핸들도 이렇게 가벼운데 소리 하나 안 듣겠다고 에코 모드로 하고 다녀야 한다. 좀 많이 이상한 것 같습니다. 그래서 제가 이걸 끄는 방법을 더 연구해 보았습니다. 야, 조용히 해, 내비.